สวัสดีเช้าวันจันทร์ค่ะ เป็นมื้อเฮ็ดงานของหลายๆ คน มื้อนี้ร้านกาแฟของแฟนปิดทุกวันจันทร์ค่ะ ส่วนเจ๊เก๋เฮ็ดงานกะดึก ก็เลยนัดกันออกมาเฮ็ดสวนตอนเช้าค่ะ ก่อนไปทำงาน มื้อนี้ได้เวียกหลายคักเด้อพี่น้อง ถอนหญ้าให้ต้นชะอม เพราะว่าตอนนี้หญ้าเริ่มขึ้นแล้ว พอถอนออกแล้วก็งามงาม ส่วนคุณแฟนให้เพิ่นผสมดินให้ มื้อนี้เฮาสิปลูกต้นเอบิว แล้วก็จะมีพริกไทย มีต้นมังคุด อันนี้ก็จะลงมือผสมดินเองค่ะ ดินดำ แล้วก็จะมีกากลำไยกับปุ๋ยคอกเป็นมูลวัวค่ะ ผสมกัน เติมใส่วงยาง ส่วนเฮาก็สิทำหน้าที่ขุดเสา ลงเสาปูนเพื่อที่จะยึดพุ่มพริกไทยเด้อค่ะ เฮาสิปลูกไว้กินเอง ไว้เฮ็ดกับข้าวกับน้ำ เพื่อลดต้นทุนของเฮา ก็ขอบพระคุณนะคะ สำหรับเพื่อนที่ติดตามเพจบ้านสวนเคียงนา ฝากติดตามกันหลายๆ แหน่เด้อค่ะ ขอบคุณค่ะ สวัสดี